ব্যাপারটা যখন খাওয়ার, জাস্ট এনজয়। আর সয়াবিন তেলটা নিশ্চিন্তে ছেড়ে দিন আমাদের হাতে। পুষ্টি, ভালো খান, ভালো থাকুন। হ্যাঁ, আসসালামু আলাইকুম। কেন আছন? কতদিন বাদে। আর হতা? কি দে? হতে? আঁরে দেইখ্যন না? ঠিক আছে কে? আল্লাহ হাফেজ। রইন্না! এই রইন্না! রইন্না, ওই! কি রে, কি রে? কি রে? তুই ন জানস কি অইয়ে দে? আঁই ন জানি। হ্যাঁ? তুই বেক কিছু জানস। আঁই কিচ্ছু ন জানি। তুই বেক জানস। আঁর চোগত ধুলা দিয়স দে কেন? আঁই কিচ্ছু ন জানি। হ্যাঁ? আঁরে আন্ধা বানাই রাইখ্যস দে কেন? হ্যাঁ? আঁর ইমরানিয়া, আঁর ইমরানিয়া মাইয়াফোয়ার লগে প্রেম গরেদ্দে। তুই হই ন ফারস মানে কি? মাইয়াফোয়া ইবা তো আঁরার দেশত্তে ন। ইবা তো সাগ্গা মাইয়াফোয়া ন। ইবা বলে অন্য দেশত্তে মাইয়াফোয়া। তুই বেক কিছু জানস, ন হস কিয়া? কিছু ন জানি। আজিয়া তোর একদিন কি আর একদিন। দুই দিন, তোর দুই দিন কি আজকে আছে না? আরে মা, কিছু ন জানি। আরে মা। তুই ন জানস। আরে মা, কিছু ন জানি। বেক জানস। তুই বেক জানস। তুই বেক জানস। তুই বেক জানস। তুই ন হস কিয়া? তুই আর ন হস কিয়া? তুই বেক জানস। তুই আর ন হস কিয়া? ইমরান ভাই, আরে ইমরান ভাই, আরে ভাই, মরা মাইনষর মতো খালি ঘুম যা। আরে ভাই, ইমরান ভাই, উঠো না। আরে। ও মা, তুই সামনে ঢুকে যাও। আরে বাঁচো, ভাই, আরে তুমি এডে আছো, তুমি আরে বাঁচো। ও তোর মা, তুই ফানি কা মাইজ্জস আঁরে? আরে ফানি ন মাইজ্জি, তুই তোমারে তুলি তাই না ঘুমত্তুন, হালা মা সকালত্তুন আঁরে মারের ভাই। কিল্লাই বুলি? আরে তুই হন বাইঙ্গা মাইয়াফোয়ার লগে বলে প্রেম গইত্তে লাগবো, হালা মা জানি গিয়ে, এহন আঁরে মারের। তোর মার আম্মা জানি দে কেনে তুই জানো? আঁই ন জানি। আঁই কেউরে ন হই, তুই আঁরে বাঁচো। এই, হালা মারছে, হালা মারছে। হ্যাঁ? বাইঙ্গা মাইয়াফোয়ার লগে তুই প্রেম গরস না? বাইঙ্গা মাইয়াফোয়ার লগে? হ্যাঁ? আসো না, আসো না, কি রে? আম্মা, আম্মা, এক্কান শান্ত না, আম্মা, এক্কান শান্ত না, আম্মা। কি শান্ত অইয়ুম দে, হ্যাঁ? তুই এক কাম গইত্তো না। আঁরে বলতে বিষ আনি দেতো না। আঁই বিষ খাই যাইগি দুনিয়াত্তুন। নাইলে ধরো চাই এক্কান দড়ি আনি দেতো না। আঁই ফাঁসি ঝুলি মরি। সকালে কিনি দে। তেল্লা বুকুত বান্ধি আঁই সাগরত যাইয়ুম দে। আঁই মরি যাইতে চাইতে। এই, তোরে শেষ গরি ফেলাইয়ুম। এই, তুই বাইরে আয়। তোরে শেষ গরি ফেলাইয়ুম দে। তুই আয়। নইলে আঁই মরি যাইয়ুম দে। আয়। আয়। সকালে তুই খালা মারে, মারে। মারে, হ্যাঁ? আর তুই ন ফাত দে কেন? আব্বা, আব্বা, এই, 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 কি অইয়ে? কি অইয়ে? এই বেইন্না ফজর শুরু গরি দিয়ে, হ্যাঁ? বেগগিন অদ্দো তোঁয়াল্লাই। তোঁয়াল্লাই অদ্দো বেগগিন। হ্যাঁ, এই ঘরত যা কিছু গরিবো, বেগগিন তো আঁল্লাই অইবো। আর কি অইয়ে হ? প্রেম গরেদ্দে, প্রেম গরেদ্দে তোর ফোয়ায়, প্রেম গরেদ্দে। ও, প্রেম গরেদ্দে, হ্যাঁ? হ্যাঁ। আজকে তোর ফোয়া প্রেম গরিবো, সমস্যা কি? এই, তখন সমস্যা নাই, সমস্যা তো অন্য জাগা। কোন জাগা? অন্য জাগা, মাইয়াফোয়া তো থাকবে জানো? হ্যাঁ? বিদেশিত্তে মাইয়াফোয়া। আরে, কদলিয়া ন চিনিও? হ্যাঁ। ওই যে শোরুমর কদলিয়া। হ্যাঁ। কদলিয়ার বাড়ানির ওয়ারে প্রেম গরেদ্দে। আরে, কদলিয়া 14 গুষ্টির মধ্যে আমার তারা আছে না? হ্যাঁ? ও, কি বুঝিয়া হবে? এই! আম্মা। এই, ইমরান নাই, তুই আর হনো মাইয়া ন ফাস? হ্যাঁ? তোর কোয়ালত ওই বাইঙ্গা মাইয়া জুট্টে, হ্যাঁ? খবরদার রইন্না! এই, প্রমাণ আছে আঁর হাছে। আঁর চোগত ধুলা দি ফাইত্তি ন তুই, আসো না। তোরে শেষ গরি ফেলাইয়ুম দে। আয় তুই, তুই কেনে বাইঙ্গা মাইয়াফোয়ারে? প্রমাণ আছে। আঁই প্রমাণ পাই। বাইঙ্গা রঙে, হ্যাঁ, প্রেম গরেদ্দে তুই, আসো না। আয়, আসো না তুই। এই তুই আসো না। এই বন্ধ কর দে। এই বন্ধ কর। চাঁদ। খুব ভালা অইয়ে। কেউ ন দেহে তো কেন? ইবা তো জি সিরমর, বেক্কুন আঁর চেহারার মিক্কা চাই তাইবো তো, ন? আচ্ছা, ঠিক আছে তো, ন চায় তো ইয়ানই তো ভালা অইয়ে। হুনো না, কি সুন্দর ওয়েদার, কি সুন্দর লোকেশন। চলো তাড়াতাড়ি গরি এক্কান টিকটক গরি ফেলাই। আরে রাহো তোমার টিকটক। এন্নে বেক ছেঁচড়া ফোয়াফাইন আইয়েরে টিকটক গরে, তুঁই কি আঁরেও ছেঁচড়া ফাইয়ো না? ও মা, তুঁই আঁর লগে এইল্লা গরি কা হতা হইতা লাইগ্গো? তো হইল্লা গরি হতা হইয়ুম দে তোঁয়ার লগে, হইল্লা গরি হতা হইয়ুম দে? আঁর লগে রাগি রাগি গরি আর হতা কিয়া হইতা লাইগ্গো? ও মা, কি অইয়ে? আঁই কি গইজ্জি? হুনো, তোঁয়ারে আঁই কি হইলাম? মাসে এক্কানর বেশি তুঁই টিকটক গরিত ন ফারিবা। তুঁই কি গইজ্জো? প্রতিদিন এক্কান গরি টিকটক আপলোড গরিত লাইগ্গো। সমস্যা কি তোঁয়ার? হ্যাঁ? সমস্যা কি? তো আঁই টিকটক গরিলে তোঁয়ার কা জ্বলে? ওয়াও! আঁর কিল্লা জ্বলিবো? আঁর তো জ্বলিবার হতা ন, আঁই হন? হ্যাঁ? আঁই তো কেউ ন। হুনো, আঁই তো তোঁয়ার বয়ফ্রেন্ড, যদি কারও জ্বলে না, আঁর জ্বলিবো দে। যিতারা ঢুকি ঢুকি তোঁয়ারে গুতা মারে, লাইক মারে, ইতারার ন জ্বলিবো, বুইজ্জো না? আঁই বয়ফ্রেন্ড, তুঁই আঁর গার্লফ্রেন্ড। আর তুঁই কি শুরু গইজ্জো দে? হ্যাঁ? প্রতিদিন এক্কান গরি আপলোড দন ফরে, কি মধু ফাইয়ো দে ন টিকটকত? আঁই অইলাম দে সাতগাইয়া queen, TikTok star. আঁরে লাইক ন দিবো তো হারে লাইক দিবো? রাহো, তোঁয়ার ডইল্লা কুইন বউত দেইক্কি, হাতারও ন ফরি আঁই, বুইজ্জো না? তোঁয়ারে যিবা হই, তুঁই মাসে এক্কানর বেশি যদি টিকটক দিও না, তোঁয়ার লগে কিন্তু বউত হারাপ অই যাইবো গই, বউত হারাপ অই যাইবো গই। আচ্ছা, আর তুঁই যে নিজে টিকটক আপলোড গরো এগিন কি? ওমা, আঁর টিকটকর কি সমস্যা? আঁর টিকটকর কি সমস্যা? কিয়া? ফইন্নি মাইফা অক্কল দে তোঁয়ার টিকটকর মধ্যে লাইক মারে, ইয়ান সমস্যা না? উবুক, উবুক, উবুক। তুঁই কি নিজরে শুধু স্টার ভাবতে লাইগ্গো তো, ন? আঁই কি? আঁই টিকটক দুলাল, চিটাং শহরর বেক ফোয়াফাইন, বেক মাইয়া অক্কল আঁরে চিনে, বুইজ্জো না? তোরে হনে চিনে? ও, ইয়ান না, তোঁয়ারে লাইক দিলে কোনো সমস্যা নয়, আঁরে লাইক দিলে বেক সমস্যা। কেন? তোঁয়ার মাথার উদ্দি আকাশ ভাঙি ফরে, আঁর পপুলারিটি তোঁয়ারত্তুন সইজ্য নঅর, ইয়ানই আসল হতা। না, ইবা আসল হতা ন। তো? তোঁয়ারে যিবা হই, ইবা আসল হতা। হুনো, তুঁই বুইজতে কেন লাইগ্গো? আঁই তোঁয়ারে ভালোবাসি। তোঁয়ারে ইল্লা হার্ট মার্ট দিলে, লাইক মাইক দিলে আঁর হষ্ট লাগে তো। আঁর সুখ তো তোঁয়ারত্তুন সইজ্য নঅর। তুঁই তোঁয়ার সুখ লই থাও নাকি? আঁই যাইরগই। এই, হন্ডে যাইতে লাইগ্গো দে? আরে, হন্ডে যাইতে লাইগ্গো, হারাও না। এই, উন। কি? তুই আজিয়াত্তুন উগ্গা গরি টিকটক দিবি। 1 মাস। কি 1 মাস? না, 1 মাস ন, 6 মাসত উগ্গা দিবি রে। 6 মাস ন। উন, তুই বছরত উগ্গা টিকটক আপলোড গরিবি, বুঝছস না? মামার দিন্না আবদার ন? মামার দিন্না আবদার। মামার দিন্না ন, বাফর দিন্না আবদার। নইলে তোরে আঁই, তোর এই লম্বা আড্ডি গুড্ডি বেগ্গিন ভাঙিয়ারে দইজ্জার কূলত মেলা মাইজ্জুম। কি? ইয়ান ভিডিও গইজ্জুম। ভিডিও গরিয়ারে টিকটকত আপলোড দিয়ুম, তারপর চাইস কেন গরিয়ারে লাইক অয়। বছরত উগ্গার বেশি যদি টিকটক তুই দেস না, আঁর নাম লিখি রাখিস। আঁই জানি তো, আঁর ভিডিও আপলোড গরিলে লাইকর পাহাড় ফরি যাইবো গই, বুইজ্জো না? লাইকর উদ্দে লাইক ফরিবো। কিল্লা আঁর ভিডিও আপলোড গরিবো ন জানি না? কিল্লা আইস্যো দে? ভাইগ্য চাইবাল্লা আইস্যি বদ্দা। হার ভাইগ্য? আঁর, আঁর। তোঁয়ার ভাইগ্য চাইবাল্লা আইস্যো দে? বদ্দা। ভালা না, ভাইগ্য গড়ন তো ভালা, কিন্তু হারাপ ন। বেক্কুনে হয় দে না, ভাইগ্য গড়না গরো, ভাইগ্য গড়না গরো, ভাইগ্য গড়না যত গরিবা তত তোঁয়াল্লা ভালা, বুইজ্জো না? তো আঁত্তে কেন ফানলার, তোঁয়াত্তে বাইর দোষ আছে, বুইজ্জো না? আমার চোখ দেখি বাইর দোষ? অ। আঁই ফজরত উঠি ইসুবগুলুর ভুসি হাই বদ্দা, আম্মা ফত্যেক দিন আঁরে ফজরত ইসুবগুলুর ভুসি দে, আঁত্তে বাইর দোষ অইবার কোনো হতাই ন উডে। তোরে কি আঁই ফেডে হতা হইদি না? তো কি অর? ও মারে, ও বুক, ও বুক। তোরতে যে সমস্যা, কিন্তু ডেঞ্জারাস সমস্যা। তোরে উত্তরে বায়ু, দক্ষিণে বায়ু, পশ্চিমে বায়ু, পূর্বে বায়ু, বেক হাই ফেলাই দে। তো উফায়? উফায় উগ্গা আছে, ফক্কি। কি ফক্কি? এক্কে চঅ। আঁর চোখ মিক্কে চঅ, আঁর দুই চোখে চোখ সুন্দর দেইক্কো না? আঁর চোখ দেহো, কত সুন্দর চোখ। এবার চাইলে বেক্কুনে ফল অই যাইবো। আঁর চোখর মিক্কে চঅ। আঁই ও ফক্কি ইবার হতা ন হইদে। ফক্কি ইবার হতা হইদে, ইবে। ও, তোতা পাখি? হ্যাঁ। ইবে কি গরিবো দে বদ্দা? ইবে কি গরিবো দে? চাইবা দে না? রাহো, আসল জিনিস তোঁয়ারে দেহাই। মন্টু আইয়ো। আইয়ো। এই চঅ কেন গরে। এই চঅ। মন্টু। ইবে, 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 ইবে বুইজ্জো না? এহন, ও বুক! 29-র ফ্যাঁচ ইবা খাই গিয়ে গই, ও বুক, ও বুক, ও বুক। তোরতে তো বেশি খারাপ অবস্থা। 29? অ, 29 নম্বর ফক্কি ইবা হই দিয়ে দে, 29 নম্বর, বুইজ্জো না? এহন 29 ইবা ফ্যাঁচ ইবা হরি গিয়ে, ফ্যাঁচ ইবা এইল্লা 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 গরি, এইল্লা এইল্লা গরি ছুডন ফরিবো। ইবা হইলে ফ্যাঁচ? অ বা! ও বা, ইবা খুলা ফরিবো। ইবা যদি ন ছুডায়, তুঁই তো ফল অই যাইবো গই। তুঁই আর ফল অই যাইবো গই। তোঁয়ার প্রেম ভালোবাসা বেক ছুডি যার গই। প্রেম ভালোবাসা এইল্লা গরি ছুডি যার গই। এইল্লা, এইল্লা গরি ছুডি যার গই। কি করবো তো, তরিকা কি? তরিকাতে আগে হাতিয়া দি ফেলো। হাদিয়া দি ফেলা, হাদিয়া। হাদিয়া কয় টিয়া, বদ্দা? 101 টিয়া। 101 টিয়া? ও, হাদিয়া দি ফেলা, তাড়াতাড়ি দি ফেলা, তাড়াতাড়ি গরি দিও। বদ্দা, একটা টিয়া লই আইস্যি না রে। তুই? আঁই নিজে আইস্যি রে বদ্দা, বাঁশত থিয়াই থিয়াই, বইলে টিয়া বেশি লদ্দে থিয়াই চলি আইস্যি, তাই না দেখতে লাইগ্গুম তো বদ্দা, আইলে ফিটফাট, ভিতর দি বদ্দা গোটা সদরঘাট। তো হদুয়া টিয়া দিয়ে দে? কম সম গরম না। হদুয়া টিয়া লইয়ে দে, বাসে তো, বাসওয়ালা হদুয়া টিয়া লইয়ে দে? 18 টিয়া গরম গরম সেপ মারি মারি লই ফেলি দে বদ্দা। 18 টিয়া লইয়ে দে, এহন 101 টিয়া দি ফেলা যাও। বদ্দা। হ্যাঁ। কথা হমাই লন না। হতা হম হইয়ে, বুঝছো না? হতা হম হইয়ে, 101 টিয়া দি ফেলা। দি ফেলা। কেন গইত্তে লাগে দে? ওমা, তুইও সেপ দিয়ে মাইরতে লাগিও? ইন বউত কষ্টর টিয়া বদ্দা। 101 টিয়া বউত কষ্টর টিয়া। তাড়াতাড়ি দি ফেলা, সেপ ন মাইজ্জো। সেপর গন্ধ অই যাইবো গই দে। সেপ মারি যেইল্লা গরি মাইজ্জো দে, এই 3 টিয়া গইনতে হত লাইগ্গে দে? বছর দেড় বছর তো লাইগ্গে জমাই। 101 টিয়া জমাইতে এক বছর দেড়েক লাইগ্গে দে। অবুক, অবুক, আর কেন গইত্তে? আঁর বুক ফাটি যাইবো 101 টিয়ার লাই। আচ্ছা, যাও, যাও। ওই কে রে? হ্যাঁ, হ্যাঁ, অই যাইবো না। অইবো তো। কদিন লাগিত পারে? 2 সপ্তাহ লাইবো, 2-3 সপ্তাহ লাইবো দে। ফক্কিরে খাবান গরিবো, বেশি বেশি খাবান গরিবো। তো আজিয়া কেলা খাবাই দন না, খালি হাম গরি। খাবাই দিয়ুম। আরো লাইবো তো 101 টিয়া। কিলে ফক্কিরে খাবাই। আরো 101 টিয়া? ও। হড়ে ভাই, আঁই টিয়া, আঁই নিজে যাইবার ভাড়া নাই বদ্দা। যাইবার ভাড়া নাই মানে তুই? 18 টিয়া ভাড়া, 18 পয়সাও নাই পকেটত। তো তুই দেখতে লাইগ্গুম যে ইল্লে। হতা এন ন তো। ফক্কির উগ্গা বাসা, আঁর উগ্গা বাসা, আঁর বাসাত্তুন আঁই এহন 101 টিয়া হাদিয়া লই দে। তোর এহন 101 টিয়া হাদিয়া দঅন ফরিবো ফক্কিরে। ইবা তো হালিয়া ফরিবো, দঅন ফরিবো। তারপর আঁই হামত বইস্যুম, হামত বইয়েরে যেত্তে বুইজ্জুম, আজান ফরিবার আগে চঅন ফরিবো, নাই তো ফাইত্তো ন। কেলা তো জোড়া 10 টিয়া, 10 টিয়া দি হাম সারি ফেলুম না। কোন কেলা 10 টিয়া? এর কেলা এগ্গো 40 টিয়া দর। হতা হম গইয়ো, বেশি বাইতে লাগো, যাও গই যাও। বই করিও। এটা কি স্বর্ণ দিয়ে? হ্যাঁ। যাও গই না। আঁর তো টিয়া নাই জীবন তো। তো কি আঁই টিয়া দি ফেলবে? একটু ফল নাই। যাইবার ভাড়া 18 টিয়া, 18 পয়সা নাই পকেটত। অসুবিধা নাই। ইবাকে শোনেন না। তাই ভাই করো না। তোর মা দিয়ে দে না। একবারই দে না। অবুক, কিসের তো? তুমি হাম করো। ওই হাজারি গলি আছে যে, হাজারি গলি যাইয়েরে বেচিয়েরে, যাও, না, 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 যাও গই, যাও, যাও, যাও গই, যাও। কিরে? আরে, বেক্কুন আইয়ো না। ভাগ্য গরি আইয়ো না, আইয়ো না, লারে লারে আইয়ো না, আইয়ো না, আইয়ো না। হ্যাঁ। এই 29 ভাইর জিনিস ইবা কি জিনিস? আঁরে এক্কানা বুঝাই হন চাই। হইয়ুম, হইয়ুম, এহন ন। রাতে হইয়ুম। আরে বাবা, তো তুমি এখন কাঁদতেছো কেন, একটু বলবে? তো আমি কাঁদবো না তো কি করবো? জান, জান, শুনো না, মানে, দেখো, আম্মা জেনে গেছে, ভালো হয়েছে। এমনি তো আজকে নাহলে পরশু, পরশু নাহলে তরশু জানতো তো, নাকি? ভালো হয়েছে না সেটা? আমি সেই জন্য কাঁদতেছি না, আমি কাঁদতেছি যে আমার এখন কি হবে। তোমার কি হবে মানে? কেন, তোমার কি হয়েছে? তোমার মা আমাকে ভইঙ্গা বলছে, ভইঙ্গা। বলছে তো কি হয়েছে? বইঙ্গা বললে কি বইঙ্গা হয়ে যায় নাকি? তোমরা কতদিন ধরে বাংলাদেশ, চিটংয়ে থাকো? সেটাই তো, আমরা এত বছর ধরে এখানে থাকি, আমার বাবা মারা এত বছর ধরে এখানে থাকে, তারপরেও আমাদেরকে ভইঙ্গা বলছে। তার মানে কি, কত বছর থাকলে আমরা অরিজিনাল চাটগাঁয়া হবো বলো তো? আমাকে বুঝাও, এগুলো কি ধরনের অপমান? জান, না মানে বলতেছিলাম, মানে ধরো, আরে কে কি বলছে সেটা আমরা মাথায় না নিই, আমরা এগুলো বাদ দিই, আমরা প্রেম করতেছি, প্রেম করি না, অসুবিধা কি? তোমার প্রেম করার সময় মনে ছিল না আমি ভইঙ্গা? প্রেম করছো কেন আমার সাথে? আমি তো প্রেম না করার জন্য গর্তের মধ্যে লুকাইছিলাম, তারপর তো তুমি আমাকে গর্ত থেকে টানি টানি বাইর করছো। কিসের জন্য? তখন তোমার মনে ছিল না আমি ভইঙ্গা? তোমরা চাটগাঁয়ারা এরকম কেন আমাকে বলো তো? মানে কিছু হইলে ভইঙ্গা ভইঙ্গা বলে ইনসাল্ট করে ফেলো। এগুলো কি ধরনের কথা? আমাদের কষ্ট লাগে না? আমাদের খারাপ লাগে না? আরে জান, আমি কি তোমাকে জীবনে বইঙ্গা বলছি বলো? তুমি এরকম করতেছো কেন? প্লিজ জান, বাদ দাও না। না, আমার সাথে তুমি আর কোনো কথা বলবা না। আমি তোমার সাথে আর কোনো যোগাযোগ রাখবো না। এই জান, জান, প্লিজ আমার কথাটা শোনো না, প্লিজ। আমি তোমার কথা শুনবো না। আমি ভইঙ্গা না, আমি ভইঙ্গা। তুমি চাটগাঁয়া মানুষের সাথে থাকো, চাটগাঁয়া মেয়ে নিয়ে থাকো। আমি তোমার সাথে আর কোনো যোগাযোগ করতে চাই না। আরে, আরে, কথাটা শুনবে তো, মারে মা। আরে ভাই, তোমরা যদি এরকম করো, আমি কোথায় যাব? আরে শোনো, জেরিন, জেরিন, কথাটা শুনো, প্লিজ। আরে মুসিবত, হন দুঃখত ফড়িলাম। একজনকে কিছু বলা যায় না, কথায় কথায় মানে কান্না করতে করতে সমুদ্র, নদী, সাগর বানায় ফেলে। আরেকজন ওখানে ঘরের মধ্যে ঝাঁটা বাড়ি দিয়ে দিন শুরু করে। আমি যাবো কোথায় তাহলে? আরে জেরিন, শুনো না, প্লিজ। চুপ থাকো। এক কাপ চা কি অদ্ভুতভাবেই না পাল্টে দিতে পারে মুহূর্তটা। পুষ্টি চা, সম্পর্কের এক গাঢ় লিকার। আইয়ুন, আইয়ুন, গণনা গইল্লে আইয়ুন। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, কেন আছো? আছি, আছি। ভালা আছো নি? এইল্লে দৌড়াদৌড়ি কিল্লাই আইস্যো রে? কি সমস্যা অইয়ে না? হ, সমস্যা তো অইয়ে বদ্দা। উডি গিয়ে না? কি উডি গিয়ে? উডি গিয়ে। কি উডি গিয়ে? গরম উডি গিয়ে। গরম উডি গিয়ে? হ্যাঁ। গরম, হন্ডে গরম? হন্ডে গরম? আরে বইয়ো না। এত ফাল ফালাইতে লাগবে কিল্লাই? হইলেন তো না গরম। ও, গরম উডি গিয়ে, তা তো হইত পারে। ওটা হন আছে কি? আজিয়া ফজরত্তুন বেজার গরম ফইজ্জে, আঁর গার্লফ্রেন্ডর লগে ঝগড়া অই গিয়ে। হইত পারে তো। তোঁয়ার গার্লফ্রেন্ড তোঁয়ারে হই দিয়ে, এক বছর তোঁয়ারে যেতে ঠিকঠাক গরি ন ফারে, ইয়ে হয়তো। অবুক, অবুক, অবুক। হ্যাঁ। বদ্দা, অনে কেনে জাইন্নুন? মুই এলা বোয়াল মাছের নাড়ে ফালাইতে গেলে। ও, ন ফালাইয়ুম তো কি অইছে? অনে তো আঁর মনে হতা হই ফেলাইয়ুন। হ্যাঁ, তোঁয়ার লগে আঁর মনে কানেকশন দে, মনে কানেকশন দে। বদ্দা, বদ্দা। হ্যাঁ। অনে ফারিবা আঁরে হেল্প গরিবার লাই। কইজ্জুম তো। বদ্দা, হুনন না। হ্যাঁ। আজিয়া আঁর গার্লফ্রেন্ডর লগে ঝগড়া অই গিয়ে। আচ্ছা, ভালা অইয়ে। ইতে আঁরে কি হইয়ে জানন না? কি হইয়ে? আগামী এক বছর বলে আঁই এক্কানও টিকটক গরি ফাইত্তাম না, গরিলে এক্কান, শুধু এক্কান বছর টিকটক গইজ্জুম। টিকটক ছাড়া তো আঁই বাঁইচতাম না বদ্দা। কিল্লাই মরি যাইবা দে? বদ্দা, আঁই ন হাইলে থাইত ফাইজ্জুম, এক বছর অব্দি থাইত ফাইজ্জুম, কিন্তু টিকটক ন গইল্লে মরি যাইয়ুম, টিকটক অইলদে জান, প্রাণ আর বেক কিছু। অসুবিধা নাই, অসুবিধা নাই। তুই সুইসাইড গরিবার আগে 1001 টিঁয়া দি ফেলো। হাদিয়া, 1001 টিঁয়া ধর, আঁই তোরে হাম গরি দিয়ুম। বদ্দা। 1001 টিঁয়া ধর। হাম অইবো না? হ্যাঁ, হাম অইবো। 1001 টিঁয়া দি ফেলো। হ্যাঁ, ঠিক আছে। 1 টিঁয়া ধর না। ও ভাই, 1 টিঁয়া অইলে হবে তো। ভালা হাম গইজ্জো। বদ্দা, হুনন না, আর সমস্যা আছে তো। সমস্যা নাই, তুই উগ্গা হাম গরিবা। তুই যেত্তে টিকটক গরিবা, এই সমত তুই যেত্তে টিকটক গরি লেলে গরিবে, লেলে গরিবে, লেলে গরিবে, এক সমত আঁরে বারবার আঁর নামগান ধরিবা, আঁর নামগান ধরিবা, আঁর নামগান ধরিবা। নাম ধরলে? আঁর নামগান ধরলে তোর প্রচারে প্রচার, তোর নাম অই যাইবো, আঁর নাম অই যাইবো, আঁর নাম অইলে আঁইও টিঁয়া ফাইয়ুম, তুই হাওয়া তুই টিঁয়া ফাইবি, ইন ভালা অইবো না? ইবা হনো হতা না? আরে। চলন। হ্যাঁ, অর্ডার দিতে। আরে, আরে বদ্দা, অনে আঁর লগে টিকটক গরিবেন। আঁই অইলদে চিটাং শহরর টিকটকর স্টার, বুঝছন না? অনে আঁর লগে টিকটক গরিলে রাস্তায়, বুঝছন না, অনর কাস্টমার লাইন লাগি যাইবো। আঁই আর হইত পারি। কিরে? উস্তাদ, উস্তাদ, আঁইও টিকটক গইজ্জুম, উস্তাদ। অনেও গরিবেন। রাহো, রাহো, ফাঁচ্চা আঙ্গুল এনে মাইজ্জুম দে, এনে ছবার এনে মারি দিবো। বাজে ফুয়া। আচ্ছা, তুই দূরে দাও। তোরে কনে চিনে দে, তোরে কনে চিনে দে। ইবা, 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 ইবা দে। মারো। হ্যাঁ, মিউজিক দাও। হ্যাঁ। ইয়েস। তুঁই আঁর দুয়ার দি যও, আঁর লয় হতা কিয়া ন হঅ? হন হতাত্তুন গোস্সা অইয়্য আঁরে বুঝাই হঅ, তুঁই আঁরে বুঝাই হঅ। আঁর তো মনে হয় আজিয়া তোঁয়ার মন মেজাজ খুব ভালা আছে যে। এক্কান হতা হইতাম চাইদ্দে। তোঁয়ার ফুয়ার ব্যাপারে হতা হইবা দে? হ্যাঁ, ইতার হতা হইদ্দে আরি। মানে হডে গিয়ে, হারা দিন তো কোনো খোঁজ খবর ন লও। চুপ গর। তোর তো চিন্তা গরন ফইত্তো ন। আঁর ফুয়ারে লইয়েরে আঁর চিন্তা আছে। আচ্ছা, ঠিক আছে। ইয়েন লই তোঁয়ার লগে তর্ক গইত্তো ন চাই। তোঁয়ার লগে তর্ক গরি নিজর জান হামো নাকি? কি হইতে লাইগ্যো দে? হ্যাঁ? কি হইলা দে তুঁই? আঁই কি বরা না? আঁই বেক উন্নি। আঁই খুনি কেন? আঁই তোরে মারি ফেলাইতাম চাইদ্দে। রইন্না! এই রইন্না! আরে আস্তে, রইন্নারে হেন ডাকতেছো বলো তো, হ্যাঁ? আচ্ছা, ঠিক আছে। আমি এই যে কথাটা এক্সপান্স করলাম, হ্যাঁ? মানে আঁর ভুল অই গিয়ে গই। মানে, সরি, আমি মানে যেটা বলছি সেটা ভুলে গিয়ে আর কি। ঠিক আছে, ভুলি গেলেই ভালা। শোনো, মানে, অ্যাকচুয়ালি আমি যেটা বলতে চাচ্ছিলাম আর কি, বুঝছো? ওই রইন্না আছে না? হ্যাঁ। মানে, রইন্না বেক সময় হয় আর কি, যে খালু, আঁই বাড়িত্তুন চাকরি ছাড়ি চলে যাইয়ুম। আমি তো হিলে হয়, কেউ দোষ করলে খালাম্মা আমারে প্রক্সি হিসাবে খালি মাইর দে। দোষ করবো অন্যজন, আমি খালি মাইর খামু। হ্যাঁ? রইন্না হদে? হ্যাঁ। ওম্মারেম্মা, ওম্মারেম্মা, হ্যাঁ? ভাই ফুতে মিলি যে কাণ্ড কারখানা গরো, যদি মুইজ্জা ঝাঁডা দি আর ডাইল গুন্ডুনি দি ফিডানি শুরু গরি, হ্যাঁ? আড্ডি মাংস একত্তর অই যাইবো দে, হ্যাঁ? এ হতাল্লাই তো, এ হতাল্লাই রইন্নাত্তে মাইর খান ফরে দে। আর কি, আর নিয়ম কি, হ্যাঁ? ঝিয়রে মারি আঁই বউরে বুঝাই দি, এই নিয়ম চলিবো দে। অতএব রইন্নার ফিডত মাইর চলিবো আর চলিবো, হ্যাঁ। আর রইন্না তো হয় ইনো ন থাকিবো, ও চলি যাইবো দে। রইন্না হইয়ে দে? দেখতো ন। যাইবো দে? আচ্ছা। আইস্যে। রইন্না! আবার কি অইয়ে? এ, হন্ডে আছন নাই? হার রইন্নারে হনে ডাকতেছে? খালাম্মা শুরু গরি দেন। এই রইন্না, এই ফিডি কি বান্ধইস? অনরা যেত্তে হতা হইতে লাইগ্গো না, আঁই এডে থিয়ে থিয়ে বেক্কিন উইন্নি। আঁই টর ফাই, আঁর উদ্দি আজি শনির দশা আছে। এতল্লাই আগেত্তুন তাড়াতাড়ি রেডি অই রাইক্কি। এতল্লাই বালুশ বাইন্দে দে, হ্যাঁ? চালাক অই গিয়স তো কেন? ইন্দি আয়, হাছে আয়। তোর হানিন তো বেশ লম্বা লম্বা আছে রে। হানত ধর। জি খালাম্মা? হানত ধর। খালু। এই, হানত ধরি 1000 বার উঠবস গরিবি দি। আর উনো, এই গোনাগুনতি তুঁই গরিবা দে। আচ্ছা। কি কইলা তুঁই? তুঁই 1000 বার গুনিবা দে, ইতে উঠবস গরিবো দে। আরে, কি বলতেছো যে? হতা ন হইবে, হতা হইলে 1000-অত্তুন 1025 অই যাইবি। আচ্ছা খালু, আপনে শুরু গরি দেন, আমরা কামে লাগি যাই। শুরু গরো। আরে, এতক্ষণ পর্যন্ত গোনা তো আমার শাস্তি বেশি হয়ে যাবে যে। শুরু গরো, হ এক। হ এক। এই সামনে আয়। এখানে খাড়ো। এক। বয়। দুই, তিন, চাইর, পাঁচ। বয়। শুন, আঁই 595-ত্তুন শুরু গইজ্জুম, হ্যাঁ? আচ্ছা, খালু। তুই 596, 597, 598, 1000। ও ভাবি, আসসালামু আলাইকুম। অনর নান আহাইম্মা মিছাহর, চোর, সিডিং, বাটফারর লই বিয়া অইয়েরে আঁর হোয়ালত ঝাডার বাড়ি। বিয়া অইলে তে কাজে তুঁই আঁরে কি দিত ফাইজ্জো হ? আঁরে বাদ দ, তুঁই তোঁয়ার নিজর হোয়াল ফাল্টাইত ফাইজ্জো না? তুঁই বিয়াগান গইজ্জো দে মিছা হতা হই, হইয়ো দে ব্যাংকর অফিসার, আইয়েনে সাইন্তি তুতা ফাকি লইয়েরে মাইনষর হোয়াল ফাটান, মাইনষরত্তুন টিয়া লন। তোঁয়ার লাই বুলি আঁই আজি আত্মীয় স্বজনরে মুখ দেহাই ন ফারি, আত্মীয় স্বজন আঁরে হয় দে অডি, তোর জামাই রাস্তা রাস্তা তুতা ফাকি লই লই মাইনষরত্তুন টিয়া লয়। হইল্যা বেইজ্জতি ইন, আঁর হোয়ালত ঝাডার বাড়ি। আইচ্ছা কুরবান, সত্যি গরি হ তো, তুই তুতা ফাকি দি সত্যি মাইনষর হোয়াল ফাল্টাইত ফারো না? হ। আচ্ছা। হ। তইলে আঁর হোয়াল ফাল্টাই দও না। আচ্ছা, দিম তারি। আঁত্তে কি লাগিবো, হ চাই? কিচ্ছু লাগতো না। কিচ্ছু লাগতো না বলে? আঁত্তে বেক কিছু লাগিবো। আঁত্তুন গাড়ি লাগিবো, বিল্ডিং লাগিবো, 10 ভরি স্বর্ণ এন্নে এন্নে লাগিবো, ইয়ার ফরে এদ্দুর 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 বস্তা, কোটি কোটি টিয়া লাগিবো। আঁত্তে বেক লাগিবো। গাড়ি, হদিনত দিত ফারিবি ইয়ান হ। আচ্ছা, দিম তারি, এক সপ্তাহর ভিতরে দি দিম। সত্যি? হ্যাঁ। এক সপ্তাহর ভিতরে আঁই বড়লোক অই যাইম দে? হ্যাঁ। তোঁয়ারে এত টায়ার্ড কা লাগে? তোঁয়াত্তে খিদা ন লাগে? লাগে তো। তাড়াতাড়ি আইয়ো না, ভাত ন হাইবা না? আঁই বড়লোক অই যাইম। কি রে বা? কি দে? ইবা হাইল্যা, ইবা হাইল্যা, ইবা হাইল্যা, বেক হাইল্যা। হাইল্যা কই তো, তরহারি দেখিত ন ফাইত্তে লাগুয়া না। তরহারি, তোঁয়ার চোগত কি দিয়ো দে? আঁর চোগ ঠিক আছে, তোঁয়ার চোগত কি দিয়ো দে হ চাই বা? আঁর চোগত কি সাদা ভাত আর এখন বেক হাইল্যা, হাইল্যা, হাইল্যা দিছে। আচ্ছা জান, তুই কি আঁসা আঁসা দেইখতে ন লাইগ্গো দে না তরহারি? আরে তো দেখুম। আঁসা দেইখতে ন লাইগ্গো? না। ওমা। তুই বলে। হ্যাঁ। তুতা ফাকি দিয়েরে মাইনষর আতুরি ভিতরে বেক দেহি ফেলো। হ্যাঁ। আর তোঁয়ার ভাতর তলদি যে তরহারি দিলাম, হ্যাঁ, ভাতর তলদি যে এই যে মাছর হল্লা ইবা দিলাম, ইয়ান তুই দেইখতে ন লাইগ্গো। হইল্যা সিডিং, হইল্যা মিছাহর, তুই বলে আঁরে 7 দিনে বড়লোক বানাই দিতে লাইগ্গো দে। এইল্যা মিছাহর। নানি কুতুব সিদ্দিকী। আচ্ছা কুরবান, হ্যাঁ। তুই কি আর হনোদিন ভালা অইতে ন? তুই কি এইল্যা রই যাইবা দে না? হ্যাঁ, তোঁয়ার স্বভাব কি আর হনোদিন ভালা অইতো ন? এইল্যা গরি তোঁয়ার জীবন যাইবো গই দে না? এই জেরিন। চুপ করো তুমি। আরে আমার কথাটা তো শোনো। আমি তোমার কোনো কথা শুনবো না, আমি তো বইঙ্গা। এই একটা কথা আর কতবার বলবে? কেন, এই একটা কথাই তো আমার সারা জীবন শুনতে হবে, তাই না? তখন কি সেই জিদ ধরে সারা এই বৃষ্টিতে ভিজবে নাকি দাঁড়ায় দাঁড়ায়? আশ্চর্য, ঠান্ডা লেগে যাবে তো। পরে বলবে কি আমি তোমাকে ভিজাইছি, ঠান্ডা লাগাইছি। একটা সমাধান তো করতে হবে নাকি? বলো, করতে হবে না? কি সমাধান করবা তুমি শুনি? চলো আমরা বৃষ্টিতে না ভিজে একটা কাজ করি, আমার আম্মার সাথে তোমাকে দেখা করাই দিই। কি বললা তুমি? হ্যাঁ। কি বলো তুমি এগুলা? তোমার আম্মার সাথে আমি দেখা করব? হ্যাঁ। যেন উনি আমাকে আমার মুখের উপর ইনসাল্ট করতে পারে, তাই না? হ্যাঁ? তুমি কি বলতেছো? তোমাকে কেন মুখের উপর অপমান করবে? আমার আম্মা সেরকম না, আমার আম্মা কিন্তু নরম সরম আছে, কাউকে কিছু বলে না, সত্যি। আমি দেখা করব না। আরে বাবা, দেখো, আমি তোমাকে বলতেছি, যেটা হবার সেটা তো হয়ে গেছে, ঠিক আছে? এখন যেটা হবে সেটা মুখোমুখি হবে, সামনাসামনি হবে, লড়াই হবে একদম সামনাসামনি। হ্যাঁ, তুমি যাও গিয়ে লড়াই করো, আমি এইসব লড়াই টড়াই করতে পারবো না। তুমি এটা কি বললে জান? এত বছর প্রেম করলাম তোমার সাথে, ঝড় বৃষ্টি বাদল সবকিছু তোমার সাথে একসাথে দাঁড়ায় দাঁড়ায় বিতছি, এখন তুমি আমাকে একা ফেলে একা একা লড়াই করতে বলতেছো? ইমরান, না, নো, আমাকে ইমোশনাল ব্ল্যাকমেইল করবা না, খবরদার। তাহলে চলো না আমার সাথে, চলো প্লিজ, কিচ্ছু হবে না, চলো। আরে তোমাকে দেখলে আমার আম্মা ঠিক হয়ে যাবে, সত্যি কথা। তোমার আম্মা কি বলবে? আরে আম্মা কিচ্ছু বলবে না, উল্টো খুশি হবে, তুমি দেখো। তোমার আব্বা? তোমার আব্বা কি বলবে? আরে আমার আব্বা তো আমার ফ্রেন্ড লিস্টে আছে, পুরো ফ্রেন্ডের মতো, কিচ্ছু বলে না। আমার আব্বা একদম নরম সরম মানুষ, সত্যি বলতেছি। লোকজন কি বলবে? এই দেখো মারে মা, কি সব কথা বলতেছো তুমি? লোকজন বিয়ে করবে তোমাকে না, আমি বিয়ে করবো তোমাকে। লোকজনের কথা কি আছে আর? চলো। না, আমি এভাবে যেতে পারবো না। আরে তোমাকে এরকম করে যেতে কে বলতেছে? তুমি তো ভিজে চুপচুপ করতেছো। আরে বাসায় গিয়ে চুলমুল শুকায়, হালকা মুখের মধ্যে সুনো পাউডার মেখে সুন্দর করে তারপর আমাকে দেখতে যাবে, ঠিক আছে? চলো, চলো না প্লিজ। আরে যে বাতাস তোমাকে উড়াই নিয়ে যাবে, চলো না তাড়াতাড়ি। আরে বেডা, বুঝছস না? না, না, তোঁয়ার কিন্তু গত হালে টিকটকে বেশি। তাই না? এই, এই, হারা, এই, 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 হারা। কি অইয়ে? হ্যাঁ? রিকশা কিল্লাই থামাইয়ো দে? হন্ডে যাই তাইলে? তোঁয়ারে হন ফরিবো নাকি আঁই হন্ডে যাই? তুই তোর হামত যা না। আঁই হইদ্দে হন্ডে যাই তাইলে হঁরে। তোঁয়ার লগে আঁর ব্রেকআপ অই গিয়ে। আঁই হন্ডে যাই ন যাই, তোঁয়ারত্তুন চিন্তা গরন ফইত্তো ন। কি? আঁর লগে 5 বছর প্রেম গরিয়েরে এহন হইতা লাইগ্যোস যে আঁর জানিবার দরহার আছে কি নাই? অবশ্যই দরহার আছে। তুই হন? ইবা যেই হোক, তোঁয়ার কি? আঁই হইদ্দে ইবা হন। আরে কি সমস্যা? তুই তোঁয়ার হামত যা না, আরে আঁর হামত যাই। আঁর হাম আঁই জিজ্ঞেস গরিদ্দি, ইবা হন? ওকে, ওকে। আরে তুমি চুপ করো তো বাবু, আমি বলছি। আঁই কে মানে? আঁই দে টিকটক দুলাল, আঁই কে মানে? এই তুই না। তুই তুকাই দি হতা হতা ন হইয়ু। তোর লগে পরে হতা। সুন্দর করি আরে তোর লগে পরে হতা। তোর লগে পরে হতা। কিন্তু আমি বিনা দুলাল। কি? এই দুলাল। এই দুলাল। এই দুলাল না। এই দুলাল। কি রোডো? এল্লা করো। ওরে খালাম্মা রে। আজকে তো মাইরে খালাম্মা। কি ব্যাপার, ও এরকম করলো কিসের জন্য? আর ওর কথা বলো না, আর ওর মাথার স্ক্রু ঢিলা আছে, বুঝছো? এরকম করে সবসময়। আসো না, চলো আসো, কিচ্ছু হবে না, আসো। তাই বলে এরকম করবে দেখে? আরে মাঝে মাঝে এরকম মানে তুলফুলার মতো ফালায় আর কি। আসো, বসো না। তোমার আম্মা কই? আল্লাহ জানে উনি আমাকে দেখে কি করে। আরে কিচ্ছু করবে না, আমার আম্মা যে ভালো মানুষ, একদম নরম মনের মানুষ, খুব ভদ্র। তোমাকে দেখে খুশিতে লাফ দিবে একটা। হ্যাঁ, তুমি খালি একটু সহ্য করবে আর কি। হ্যাঁ, আমি আম্মুকে, কি হইছে? এখন আইস্যে দে। আম্মা, আম্মা, ঘরবাসী দে, নাম জেরিন। হ্যাঁ? এরকম করতে ববি কি করে মাই ফেবি? কি মাই ফেবে? আম্মা, কিছু না করি। অবুক! অবুক! বমি গরের দে! ওই! ও, তুই হন্ডে গেলা? অবুক! অবুক! ও, তুই হন্ডে গেলা? আরে, আরে! অবুক! অবুক, হন্ডে তুই? চেক করো তো না! চেক গরনর দরকার নাই। আরে, ফাতিলার তলর হালি মাখি বাইরান ফরিবো দে। আরে চিল্লাইও না, কি অইছে কও না? হ্যাঁ, বমি অর দে, বমি অর দে। তো বমি অর দে ওষুধ খাইলো না, বক্সর মধ্যে ওষুধ আছে তো। আঁত্তে বমি অর দে না, আঁত্তে তো বমি নঅর। তাইলে হার বমি অর? মাইয়াফুয়া ইবাত্তে বমি অর দে। আরে কোন মাইয়ার কথা কও দে তুমি? আরে, ইমরান লই আইস্যে দে মাইয়াফুয়া ইবারে, বইঙ্গা মাইয়াফুয়া ইবা। কি কও দে তুমি? ও। এ মাইয়া ইবা আঁরার বাসায় আইয়্যে না? ও, আইনর ফরদি করি বমি গরের দে। ও, মাইয়া ইবা বমি শুরু করছে, হ্যাঁ? ও। দাও, বমির ওষুধ খাওয়াই দাও। আর দূর। এই বমি কি সেই বমি না? আঁত্তে ফাল্লার, মাথা ঘুরার, অবুক, আঁই হন্ডে যাইয়ুম দে। কি কও দে তুই? তাইলে কোন বমি? অবুক, ন বুঝর দে না, ওই বমি আরি। অবুক, ও ভাই, দেখো, কি কও দে তুই? হ্যাঁ? এই, এই লজ্জা শরম মাথা লাগে না? এই মুই আঁই খাড়াই এনে দেখামু। মাইয়া ইবা কই, কই? আম্মা না খাড়াই অইয়্যে ড্রয়িং রুমত, আইয়ো না। আইয়ো না, অবুক, ইজ্জত সম্মান শেষ অই গিয়ে, বেক শেষ, বেক শেষ। আইয়ো, চঅ। কি অইয়্যে? চঅ, কি অইয়্যে? চঅ, চঅ। কি অইয়্যে? দেখো মা। আরে যে মাইয়া উনির গন্ধ সহ্য করতে ন ফারে, ওই মাইয়ারে হেনে তুই ঘরে বউ গরিবা? কি হদ্দে? কি অর, উনির গন্ধ সইজ্য গরি ন ফারদ্দে? বেক গপ ছাড়েদ্দে গপ। আজকালকার ফোয়া মাইয়া অক্কলে হত টাল্টি ফাল্টি জানে। আসলে হতা ইয়ান, ইয়ান অইয়ে দে। আবার কি হদ্দে তুই? ন বুঝদ্দে না, হ্যাঁ? মুখর মইধ্যে চুন কালি মাখি দিয়ে দে। ও বুক, আঁই মুখ দেহাইয়ুম দে কেনে? আঁই বেগরে হইয়ুম দে কেনে? আত্মীয় স্বজন আঁরে কি হইবো? ও বুক, আঁর মুখর উদ্দি দরজা বন্ধ গরি দিবো দে বেগে। আরে অইছে তো, ন চিল্লাইও, আস্তে হঅ না, লোকজন শুনিবো তো। আস্তে হইয়েরে লাভ আছে না, হদিন বাদে তো বেগে জানিবো, চাপা থাকিবো না কিছু? বেগে আরো হইবো দে, অলদি দেহাই দেহাই হইবো দে। ওই যে ইমরানিয়া বিয়া গইজ্জে দে, বইঙ্গা মাইয়াফোয়া বিয়া গইজ্জে দে। ইমরানিয়ার মা হত বড় বড় হতা হইয়ে, এহন বেক বেক গইজ্জে। ও না, কি গইজ্জুম? আঁই তো কিছু ন বুঝি, কি গইজ্জুম আঁই? আঁই কি গইজ্জুম হঅ না, আঁই কি গইজ্জুম? আচ্ছা, হুনো। হ্যাঁ? এক্কান উপায় আছে যে। কি উপায়? হ্যাঁ, হঅ না, হঅ না, কি উপায়? কি উপায়? তুমি হঅ না। এক কাম গরো। কি গইত্তাম? আঁরা চারিগো ছাড়ি। হ্যাঁ? যাইয়ুম যে। আঁই জাইনতাম তো, আঁই জাইনতাম। তোর মাথাত তো গোর, এই গোরর বুদ্ধিত্তুন আর কি বাইরিবো দে, হ্যাঁ? চিটাং ছাড়ি চলি দিবি, হ্যাঁ? কিল্লাই আঁই, কিল্লাই যাইয়ুম না? না। আরে আঁর মাথাত তো আর হনো বুদ্ধি ন ঢুকে। কি বুদ্ধি? পাত্তর, পাত্তর বান্ধন ফরিবো দে বুকর মইধ্যে। ও, ওই যে আবার রনি, মানে রইন্যার বুকে ফাতর বাঁধবা দে, হ্যাঁ। এই যে রইন্যা আইয়েদ্দে হন্দুত্তুন, হ্যাঁ? রইন্যা হন্দুত্তুন আইয়েদ্দে? আঁরার দুইজনর বুকর মইধ্যে ফাত্তর বান্ধন ফরিবো দে। কি হঅ না, কিছু ন বুঝি, আঁরার বুকে ফাতর বাঁধিবা কিল্লাই? মানি লন ফরিবো দে বইঙ্গা মাইয়াফোয়া ইবারে। আচ্ছা ভাই, তুঁই হাম কাম গইজ্জো দে না, তুঁই হারি ফিট্টো হইত ফারো না। ইতারে গাড়ি ইবার দরহার আছিল। ভাই তো সবসময় ডিশ বাবুর লগে থাকে, এই তো ডিশ বাবুর ডানাত। আরে বেটা, তোর ডিশ বাবুর ডানাত। এহন ডিশ বাবু টিশ বাবু চলে না বেটা। এহন যে ইন্টারনেটর যুগ, আর আঁই হন? TikTok star. আঁই অইলু টিকটক স্টার দুলাল। ভাই, তুঁই আঁর ভাই গুরু ভাই টিকটক। হ্যাঁ, তুই বেশি হতা হইতাছ। চল তো। আচ্ছা, চলো। ডিশ বাবু, ডিশ বাবু। তোর মারে ভাবি তো চালা বেলাও চলে আসি। ও, মারি ফেলাই, মারি ফেলাই। চট্টগ্রাম শহরর মানুষ উগ্গো মাত্র চ্যানেল দেইক্তো দে। হেডাম কি জিনিস নু আছিল মানুষরে একাধিক চ্যানেল চাইবার। এতাক্কিন মানুষরে এতাক্কিন চ্যানেল কে দেখাইছে যে? কে দেখাইছে যে? কথা বলতেছো না কেন তোমরা? গালের মধ্যে কি কেলা নিছো? হ্যাঁ, আমি এরই ডিশ বাবু। এই ডিশ বাবুর কথায় শহরের বাঘের যে মহিষ একত্তরে ফানি খায়। আর আমি যদি মিছা কথা বলি ফান লাগে, আমাদের বাড়ির পশ্চিম দিকে তেরো ফানি খাল আছে, ওখানে যাই দেখে আসতে পারো। আর ইও যদি তোমার বিশ্বাস না হয়, ফুছর করো ওদের থেকে, ফুছর করো। ও বদ্দা, ফুছর গরন ফইত্তো ন বদ্দা, আঁই বুঝি গি বদ্দা, আঁই বুঝি, আঁরে ছাড়ি দন বদ্দা, আঁর ঠ্যাং টুং বেক ব্যথা গরের বদ্দা, আঁরে ছাড়ি দন। ফুছর তো তুমি লইতে পারবে না, কারণ তোমার ভিতরে তো তুমি নাই, তোমার ভিতরে তো 91 টুয়ন চলতেছে। কি চলে? আঁই আওয়াজ উনির এডে তুই। কারণ তুই আঁর লোকরে মাইজ্জুস। তোর এত বড় হেডাম, তুই আঁর লোকরে মাইজ্জুস। তোরে মারি, তোর হাড্ডি কুড্ডি ভাঙি, তোর হাড্ডি গিন অন্দিস্তে গুড়ি গরি, তোর চামড়া ইন ডিশ অ্যান্টিনা লই ঝুলাই রাইক্কুম। তার ফলে কি অইবো? চট্টগ্রাম শহরর মানুষ কেবলে কেবলে তোর ছবি দেখিবো। তুই বউত বড় স্টার অইতে চাইতে ন, তোরে মারি আঁই সুপারস্টার বানাই দিয়ুম। বস, আজিয়াত্তুন ইতার নাম কেবল দুলাল। রাইট, নামটা আমার বেশি পছন্দ অইছে যে। তোর নাম আজকে থেকে কেবল দুলাল। পদ্ম ফুল ফানিতে ভাসে, দুলালর টিকটক দেখিলে মাইনষে খিটখিটাই হাসে। ও বদ্দা, বদ্দা, আঁর নাম অইয়ে দে টিকটক দুলাল। এই কেবল দুলাল দিলে কেন লাইবো, অনে হন। টিকটক দুলাল, নাম ইয়ান তো হারাপ ন। চট্টগ্রাম শহরর জাগা এক্কানও তো বাদ ন রাখস। সিআরবির গাছগাছালি অইতে শুরু গরিয়েরে, উন্দি পতেঙ্গার ব্রিজ, বায়েজিদ লিংক রোড, হনো জাগা তো তুই বাদ ন দেখস। বদ্দা, ব্রিজত যাইয়েরে টিকটক ন গইজ্জুম তো হন্ডে গইজ্জুম? ও টিকটক ফারা এক্কান ন আছে নে? কি এক্কান নাম, জাদুঘর নাকি কি, এডে গরিবি দেরি। ফোয়া অক্কল তো এডে দেখি জাগা ইয়ান তো ফুজাই ফেলাইয়ি। চিটাং শহর আর ন ফুজাইস। টিকটক ইন দেখতে দেখতে মানে ক্রিঞ্জ খাই। ভিতরত্তুন এক ডেক্কে লাগে ওডা আতে। ও মা, এত হতা আঁই কিল্লা কইদ্দি? ও গেছে কিন্তু এখন। বাবাই, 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 ও ডিশ, বাবাই, বাবাই। আইসুস না, আইসুস না। বাবাই। ও বাজা, আরে বাজা। আরে, আরে বাজা। আসসালামু আলাইকুম, বাবাই। ওয়ালাইকুম আসসালাম। বদ্দা। তুমি আঁর বান্ধবী জেরিন হয় দে, ওর বয়ফ্রেন্ড ন না? জি ভাই, জি ভাই, আঁই একমাত্র, মানে, জেরিনর একমাত্র বয়ফ্রেন্ড এরি। ওই জেরিন আঁরে ফাটাই দেন, মানে, আঁই আইস্যি দে, মানে, বদ্দা, ওলি, আঁর আর তুই আঁরে কি বেডা হস না? না, ও আঁর ইয়া, আফন ফুতো ভাই। এই বেডা, কি হর দে? আফন মতো ভাই। হালতো ভাই বেডা, আঁই তোর। তুই আঁর হালতো ভাই। ও, হালতো ভাই, হালতো ভাই, হালতো ভাই, ভুলি গেছি। তোঁয়ার হালতো ভাই, ইয়ান আঁরে আগে ন হইবা না, ইতারা তো হন ফরিবো তো। তোঁয়ার হালতো ভাই দিন জানন ন ফরিবো না। এই, ইতারে আরো দুয়া মাইর এক সাইডে। হালতো ভাই সুপারিশ গইত্তো আইস্যে দে। ভুল অই গেছে, বদ্দা, ছাড়ি দে না, বদ্দা। হাবার বুঝি, হাবার বুঝি। এই বেডা, তুই বেডা, তোরে হইলাম না, তুই ছাড়ি দে। বদ্দা, ছাড়ি দিবো, ছাড়ি দিবো, বদ্দা। ছাড়ি? বদ্দা, বদ্দা। না, ইতারে তো ছাড়ন যাইতো ন। বদ্দা। ইতা আঁর লোকর গাত আত তুইল্লে। বদ্দা। তার উদ্দি অইলে তুই টিকটক গলির বলে, টিকটক স্টার বলে। বেক্কিন ছাড়, বেক্কিন ছাড়ি দিবো, বদ্দা। এই বেডা, ন ছাড়িবি, হ, ন ছাড়িবি। বদ্দা। ছাড়ি দিবি না? এক্কানা দিল না? না, না, বদ্দা, বদ্দা। বদ্দা। ছাড়ি দিয়ুম, কিন্তু শর্ত আছে। জি, বদ্দা। ইতা হানত ধরি হন ফরিবো যে তুই টিকটক আর গইত্তো ন। আল্লাহ, দোস্ত না, হান দোস্ত না, হান দোস্ত না, হান দোস্ত না। এই যে হান দোস্ত না। ছাড়ি দে, ছাড়ি দে। ছাড়ি দে, বদ্দা। আরো উল্টা ফিরে। আজিয়া তুঁই আঁর বান্ধবী জেরিনর বয়ফ্রেন্ড অইয়ো বুলি। জি, বদ্দা। ন তইলে ইতারে ঠেঙর তালুত্তুন বেরেনর হোনা ফইজ্জন্ত বাইজ্জেতাম আঁই। না, না, বদ্দা, আমার না। আঁই অইলাম দে ডিশ বাবু, মস্কারি ন। জি, বদ্দা, বাকি আঁই বদ্দা খুলি দিতাম না। এই খোল। ডিশ বাবু। বদ্দা, আসসালামু আলাইকুম। ইয়ো দিতাম। দোস্ত না, দোস্ত না, মানে কি জানি? দোস্ত না। ডিশ বাবু। ডিশ বাবু। তুই বেডা চারে বেয়ান বোয়াল মাছর ডইল্যা গরি রাইক্কস। ওই, একদম ঢং ন গরিবি, একদম ঢং ন গরিবি। চান্স ফাইয়েরে ডান্স মাইজ্জস না? ডিশ বাবু যেত্তে হঅর, আঁরে যেত্তে ছেঁচের, এত্তে চুপ মাতি কা রইলি, হ্যাঁ? আঁই জানি তো, আঁই যে চিটাং শহরের টিকটক স্টার, ইবা ফছন্দ ন তোর। জেলাস, ন? আল্লাহর ফুয়া, আল্লাহ, এহন আঁর দোষ অই গিয়ে ন? তোরে আঁই বাঁচাই দিবার, তুই আঁর ভাই বুলি। হ্যাঁ, কি বাঁচাইয়স তুই? কি বাঁচাইয়স তুই? আঁই ন যাইলে ইতে বাবুইয়ে তোরে মারি টুরো টুরো গরি ফেলাইবো। দেখতাম কি মারিবো ইতে, কি টুরো টুরো গরিবো। এহন খুব মানে জোশ চলে আইস্যে বডির মধ্যে। হতা কান উন বেডা, তুই এক্কান হাম গর। তুই টিকটক আন ছাড়ি দে, মাইনষে তোরে কিছু ন গরিবো। এই, আঁই টিকটক ছাইত্তাম ন। একদম টিকটক ছাইত্তাম ন। বেডা, আঁই ন হাইয়েরেও থাইক ফাইজ্জুম, কিন্তু টিকটক ছাড়া থাইক ফাইত্তাম ন। আঁই অইতে চিটাং শহরের টিকটক স্টার, বেক ফুয়াফাইন আঁরে টিকটক দুলাল নামে চিনে। আর তুই কি হর? আঁরে টিকটক ছাড়িবাল্লাই হদ্দে ন? আঁই টিকটক ছাইত্তাম ন, তাইলে লুয়াই লুয়াই টিকটক গইজ্জুম। তুই লুয়াই লুয়াই টিকটক গরিবি? হ্যাঁ, গইজ্জুম আঁই। বাবুয়ে যদি আবার উনে না, হ্যাঁ। আঁই ন জানি কিন্তু। হ্যাঁ, তুই জানন ফইত্তো, তুই কি গইজ্জস তুই দেখি তো আঁই। আঁই ন জানি বাবু, তোর টিকটক, তোর মারা তুই হা, বাবুয়ে তোরে কিছু গরিলে আঁই কিছু ন জানি বাবু, যা, যা। তোর লাগতো ন, তোর ডইল্যা ভাই আঁর লাগতো ন। আঁই বাঁচাই দে, আঁর দুষ অই না। হ্যাঁ, কি বাঁচাইয়ো দেখি আঁই। আচ্ছা দে, আম্মা ফোন দি। আম্মা ফোন দি দে। আম্মা। হ্যাঁ? কি হঅ? তুই ঠিক আছস না, আম্মা? কি দে? কিল্লাই চেহারা বানাইস? ওডো, ঘটনা তো ঘটি গি। আরে বেটা, কি ঘটনা ঘট্যে ইবা তো হইবি। আম্মা তো বিয়ার লাই বুলি রাজি গি। হার বিয়া? আঁর বিয়া রে। কি হর? হবো? তোর বিয়া, তোর বিয়া রাজি গি দে? রাজি গি দে? আরে, দূরে জানে বিয়া গরি ফেলাম বেটা। আঁই যাবি না তুই আঁর লগে? গেলে আসো। আরে, তোর বিয়া ঠিক অই গিয়ে, আর কি অইবো? আরে, সারিকা তো আল্লাহ হতালো। এই, হালার ফুত হালা। আরে, আইয়ুন, আইয়ুন না। আইয়ুন, আইয়ুন, আইয়ুন। আইয়ুন। আইয়ুন, আইয়ুন। অবুক, বদ্দা। অবুক, অবুক। বদ্দা। হ্যাঁ। হাম তো কি? কি হাম অইয়ে? অ বদ্দা। অনর শুটকি পরে তো হাম দিবা লাগি। চোখ হাম গরো। এই, ইবা খুলছো? আছে, আছে, জিনিস আছে, জিনিস কি? টেনশন ন লইও। শক্ত সাইন করে তাবিজ, কেন? তাবিজ না? হ্যাঁ, এন তাবিজ দিম দে। হ্যাঁ। তোর মা হাইবার ওয়ান ওয়ারে রাজি অই যাইবো। তাবিজ, তাবিজ হাই ফেলাইবো দে? ও, তাবিজ হাই ফেলাইবো দে। কি তাবিজ ইন? উনি। সরা। কি? কি হইতে লাগুন? ইন্দি কিতাম? তোর মারে হাবাই দিবে। উনি হাবাই দিলে আঁর মা রাজি অই যাইবো দে বিয়া? গুডু করে রাজি অইবো দে, গুডু করে রাজি অইবো দে। কি হইতে লাগে তুই? তোর মারে যে একটা পুত করে হাবাই দিবা, তোর মা গিলি ফের বড় কই দে। ও ফুত, আজকে বিয়া দি ফেলে। ও, তুই শুধু এখন কত দিবে রে? 5001 টিয়া। কি হইতে লাগে তুই আর এগুলো? ও বদ্দা, হ্যাঁ, শুটকি হায় নে? হ্যাঁ। আঁর আম্মা আব্বা তো মনে গরন বিয়াত রাজি। ও বারে, তারপর আর কি, আঁর হদ্দে বিয়া হামাকা গরি ফেলান ফরিবো। অবশ্যই গরন ফরিবো। জীবনে কোনো তো সুখ আইলাই, এই লোক, এই সুযোগ আইবো না। এই সুযোগ একবার ইয়ে দে, লই ফেলো, লই ফেলো, তারপর তুই কি হইয়ে দে? উনির মধ্যে কি দিয়ুন, আঁই তো ন বুঝির। আরে, কেন অই গি? আরে, এরা এক তরিকা দিয়ে দে, তরিকা দিয়ে। আর ওস্তাদি শিখাই দিয়ে দে। অনত্তে হামাক্কা বিয়া গরন ফরিবো। আঁই অনরে দর দিম কিন্তু। কি হইতে লাগবে? কি হইতে লাগবে? তুই দর দিলে আইসলে, বিয়ান তো হতা হইতে লাগবে না। হ্যাঁ। অবশ্যই। আইসুম। আই যাবো, যাবো, যাবো। ভালা দেখুন, কি খুশি দেখুন না? রাখছো না, রাখছো না। আইসো, হাসানা, আইসো। খুশি লার, আজ খুশি লার। আমার পরিবারের প্রতিদিনের খাদ্য তালিকায় পুষ্টিহানি থাকবেই, যা রোগ প্রতিরোধ ক্ষমতা বাড়ায়, দেয় সুস্বাস্থ্যের নিশ্চয়তা। মধুতে মানি পুষ্টিহানি। আকবর সাহেবের ছেলে ইমরানরে তুই পছন্দ করস? কি হইলো, জবাব দে, বল। আপা, তুমি দাও, আমি দিচ্ছি। শোন না, ওদের বাড়ি থেকে তোর জন্য প্রস্তাব পাঠাইছে। এখন তোর যদি কোনো আপত্তি না থাকে, তাহলে আমরা ওদের বাড়িতে যাব কথা বলতে। বল, তোর কোনো আপত্তি আছে? কিরে, কথা বলস না কেন? বল না, জবাব দে। তোমরা যা ভালো মনে করো। আমরা ভালো বুঝনের আগেই তো তোমরা টাল্টি-বাল্টি করিয়া ফালাইছো, আমরা আর বুঝমু কেমনে? বাবা, তুমি থাও তো। মা, তুই যা। দেইক্কো না আম্মা, হতা কি মিষ্টি। বাবা ইমরান, এগুলো ভিতরে নিয়ে যাও। জি, জি, হ্যাঁ। না থাক, আসলে আমাদের নিচে ড্রাইভার টাইভার আছে তো, দারোয়ান টারোয়ান আছে, ওদেরকে দিতেই এই মিষ্টি শেষ হয়ে যাবে। কত কেজি আনছেন যে? মানে, 10 কেজি। 10 কেজি? জি। 10 কেজি। ওই দিন বুঝছেন, আমাদের ড্রাইভারের বোনের বিয়েতে আমাদেরকে দাওয়াত করছিল। আমরা যাওয়ার সময় 1 মণ মিষ্টি নিয়ে গেছিলাম। 1 মণ? হ্যাঁ, 1 মণ। ও, এগুলো কি ফল ফ্রুট আনছেন যে? জি, ফল। ড্রাইভারের বোনের বিয়েতে আমরা ঝুড়িতে ঝুড়িতে ফল নিয়ে গেছি যে। এই আম্মা, ও জেরিন তো চাইছিল আম্মা, ওই যে বউ চাইছিল আরো অনেকগুলো বেশি করে মিষ্টি আনার কথা, আমি মানা করে দিছি। আব্বার থেকে ডায়াবেটিস আছে না, এই জন্য আর কি। না আনুক, ভালো হবে। এই, আমার ডায়াবেটিস তো কে বলছে, হ্যাঁ? আছে তো ডায়াবেটিস। আছে, আছে, আছে। ও আচ্ছা, হ্যাঁ, এই মাঝে মাঝে সুগারটা একটু হাই হয় আর কি। এক্কানা চুপ মারো না, দরকারি হতা হইতাম তো না। হ্যাঁ, কও। আচ্ছা, আসল কথা বলি, হ্যাঁ? মনে করেন এই যে ছেলেকে আর কি, ছেলেকে আপনারা কিভাবে সাজাই দেবেন যে? সাজাই দেব? সাজাই দেব মেয়েকে। আমরা বলেছি মেয়েকে আমরা সাজাই দেবো না? মেয়েকে তো আমরা সাজাই দেবো। ভাই, আপনার ভাগ্নিকে, মানে আপনার মেয়েকে, আপা বুঝছেন? আপনার মেয়েকে আমরা 100 ভরি, 100 ভরি গয়না দিব যে, একেবারে মাথার চুল থেকে পায়ের নখ পর্যন্ত এত গয়না দেব, আপনার মেয়েকে আপনি দেখতেই পারবেন না। সবাই কি বলবে জানেন? সোনার পুতুল। হ্যাঁ। কম হও না। একটু হম হলে ভালো। তুই এত মাতর কি? কথা হইতাম দেও না। হ্যাঁ, আচ্ছা। বরযাত্রী 3000। আত্মীয় স্বজন বেশি তো, আমাদের অনেক আত্মীয় স্বজন, মানে আমার হউর গুষ্টি, মানে আমার শ্বশুরের দিকে, তারপর আমার বাপের দিকে প্রচুর আত্মীয় স্বজন, সবাইকে বলতে হবে না, আমার একটা মাত্র ছেলের বিয়ে, বুঝেন না কেন? হ্যাঁ, আর মনে করেন মেনু নিয়ে আপনারা কিছু ভাবছেন? মেনু আপনি লিখে দিবেন আর কি। মনে করেন ওই যে 10-15 পদ তো হওয়া উচিত না? হ্যাঁ, কমপক্ষে আর কি। কারণ আমাদের একটা প্রেস্টিজের ব্যাপার আছে তো, বুঝেন না? আত্মীয় স্বজন বেশি। আর ওই যে, ও ভালা কথা, গায়ে হলুদের দিন মেজবান দিতে হবে ভাই। মেজবান? মেজবান দিতে হবে। আর ইয়ে করবেন তো না, ওই যে সঙ্গীত, তারপরে মেহেন্দি সন্ধ্যা, ওগুলোর মধ্যে কিন্তু ব্যান্ড শো হইতে হবে ভাই, band show. Band, ওই যে ব্যান্ড, ট্যাং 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 ট্যাং, ওই ব্যান্ড লাগবে কিন্তু, হ্যাঁ। আমার খালাতো বোনের মেয়ের বিয়ে হয়েছে তো, 7 দিন, 7 দিন ধরে ব্যান্ড শো হইছে, বুঝছেন? তারপর ওরা যে কি যে জামাইরে যে কত কিছু দিছে, হ্যাঁ, আমার বোন আর বোন জামাই কিচ্ছু বাকি রাখে নাই। ও বাজ্জে হতা। হ্যাঁ? আসল হতাই তো ভুলে গেই। আসলে হয়েছে কি, আমাদের ফ্যামিলির মধ্যে আবার ওই যৌতুক টৌতুক আমরা নেই না। হ্যাঁ, হ্যাঁ। ও বাবা, আমার শ্বশুরের একদম নিষেধ, কড়া নিষেধ ছিল একদম। কিন্তু মনে করেন, আমাদের তো একটা ছেলে, কেউ যদি গিফট টিফট দেয় আর কি, মানে শ্বশুর বাড়ি থেকে, ওগুলি নিতে কোনো অসুবিধা নেই, ওগুলি নিয়মের মধ্যে পড়ে। হুনো না, হুনো না, হুনো না। আর হতা হুনো না, please, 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 please. আর না। হুনো দুলাল সাহেব, তোঁয়ার লগে আঁর আর কোনো হতা নাই। ভাই, ভাই, হুনো না, হুনো না, না, সারিকা, প্লিজ তুঁই আঁরে মাফ গরি দও। I promise গরি দে, ইল্লা জীবনে ন গইজ্জুম। I promise. তুঁই অইলা যে লাত্তি হাট্টল, এক কাম বারবার গরিবা। আঁই তোর হাত ধরি হইদ্দে। তুই আঁরে মাফ গরি দ না। খোদার হসম হইদ্দে, তুই যেনে হইবা, যেইল্লা গরি হইবা, এইল্লা গরি চইল্লুম। তুই না, না, আঁই হাত ছাইত্তাম না, হাত ছাইত্তাম না। তোর হাত ছাইত্তাম না। কি? হাত ধরিয়েরে মাফ চায় নাকি? মাইনষে ঠ্যাং ধরিয়েরে না মাফ চায়। ঠ্যাং? আচ্ছা, ঠিক আছে, কোনো সমস্যা নাই, তোর ঠ্যাং ধরি। আচ্ছা, আচ্ছা, ঠিক আছে। এগিন গরন ফইত্তো নু। ফইত্তো নু? আর কিছু শর্ত আছে, ইয়ান মানি লইলে ঠিক আছে। হ্যাঁ, তুই হ না, তুই যা হইবা, আঁই মাইন্যুম, মাইন্যুম। আঁই ফ্রতি মাসত উগ্গো গরি, ফ্রতি মাস ন, আঁই ফ্রতিদিন উগ্গো গরি, ফ্রতি ঘন্টাত, ফ্রতি সেকেন্ডত টিকটক আপলোড গইজ্জুম। সমস্যা আছে না? হ্যাঁ? থাক। না, না, রাজি, রাজি। কোনো সমস্যা নাই। আচ্ছা, আঁই সুন্দর গরি সাজগোজ গরিয়ারে ফেসবুকত ছবি আপলোড গইজ্জুম। কার কোনো সমস্যা আছে নাকি? কোনো সমস্যা নাই। ফাইন। আঁই রাজি, আঁই রাজি। বেক ফোলাফাইন আঁরে লাইক দিবো, আঁরে কমেন্টস গরিবো, আঁই আবার ভিডিও গরিয়ারে কমেন্টসর রিপ্লাই দিয়ুম। ইয়ানত রাজি আছো নাকি তুই? রাজি। হ্যাঁ? রাজি। ন উনি ভালা গরিয়ারে। রাজি, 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 আঁই রাজি, আঁই রাজি, আঁই রাজি, আঁই রাজি, আঁই রাজি। ওই রে। হানত ধরো। হ্যাঁ? ইয়া হানত ধরো। আবার হানত ধরন ফরেদ্দে? যে হামগান গইজ্জো, হানত ন ধরিলে অইতো ন। ঠিক আছে। হারো, হারো, হারো। ধরিত তো, ধরিত তো। হারো। হান তো আর কোনো উপায় নাই। তো মনে হয় সারা জীবন হান ধরি, হান ধরি বইতাম ফরিবো। এ ধরো, হান ধরি হইদ্দি। Sorry, sorry, sorry. এবার অইনে? সারিকা, মাইনষর সামনে তুই ইবা ন গইজ্জু। আঁই তো টিকটক দুলাল, তুই জানোই, প্রেস্টিজ। তুই এক্কান হারো, এক্কান ভিডিও গরি লই। না, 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 না। আঁই, না, আঁই, না, না, না। হডে? হডে বে? ইমরান মা হডে? ইমরান বাবা হডে? ইমরান বাবা হডে? ইমরান মা মরি গিয়ে নাকি তোরা? আসসালামু আলাইকুম দুলাভাই, এখন চলি এসছেন না? জিজ্ঞাসা সালাম দিও না। কেন আছে? হ্যাঁ, কেন আছে? ভালা থাকি কেনে? হান্ডু কিচ্ছু জানাইয়ান তোরা। ছি, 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 ছি। তোরা বলে ইমরানর বিয়া ঠিক গরিগো, বড়র গরি বিয়া ঠিক গরি ফেলাইয়ো, হ্যাঁ? তাও বারর মাইয়ার অঙ্গে, তারা সিটিঙ্গা ন, বইঙ্গা, বইঙ্গার অঙ্গে বিয়া। ছি, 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 ছি। ওই যে হোদা, ভাই কি হইয়ো? মার হোয়ালর মধ্যে জাঁডার বাড়ি ফইজ্জে দে। ও, মানে হইতে, মানে, ইয়া, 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 কি, ইয়া, ইয়া, কে গরর? কি ইয়ে? ন হর কে? হ্যাঁ? আরো 14 গুষ্টির কেউ বইঙ্গার অঙ্গে সম্পর্ক গরিগে না? কোনোদিনও ন, কোনোদিনও ন। তই তোরা কি যে? তোরা তো কি ফরিগে যে? যে বারর মাইয়ার অঙ্গে সম্পর্ক গরনর? হ্যাঁ? অসম্ভব। এ বিয়া অইতো ন। না, দুলাভাই, এরা না, না, না। এ বিয়া অইতো ন পারে। দুলাভাই, এরা বেক কিছু খুলি হঅ না। বেগিন এখন যে তুই হঅ না। ফুয়া কি আঁরে হার না? হ্যাঁ? তোঁয়ার ন? হঅ তুই। ব্যাপারখান কি, ব্যাপারখান কি? হ্যাঁ? না, মানে, তোর দুজন কি লই এরা ফুসুর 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 গরে দে? কি দে? ঘটনা কি দে? অনরে হইতাম হইদ্দি, হঅ না, হঅ না। দুলাভাই, হ্যাঁ। ইয়েনে এক্কানা কিন্তু আছে আর কি। কিন্তু? কি কিন্তু এই যে? হঅ, আঁরে বেগিন খুলি হঅ, হঅ, কি যে হঅ? তুই হঅ না। তুই হঅ না। কি যে হঅ, হঅ না। ন মাতর কে, হঅ। আর হইদ্দে। আঁরার ফুয়া ইমরান না, ইতা তো বিয়ার আগে আকাম গরি দিয়েছে। মাইয়া ইবা আঁর বাসাত আইবো মি হরে। বুঝিন না? ও বাইচ্চা কুদি। হ্যাঁ? অবুক, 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 অবুক। হ্যাঁ? ইমরান না? তো কেনকেল্লা? অবুক। আঁর বুক ধরফরার তো। ও, শরীর হাঁপলাতে। কেনকেল্লা? পানি দে। দাও, পানি দাও। ইবা কি হতা? হ্যাঁ? এই, তুই এখন কেন গরি আছিস? আমি তো কিছু ন বুঝি। আঁই বুঝছি, তোঁরা দুনুজন মাইনকা চিপার মধ্যে বুঝছো। এক্কেরে ঠিক কইয়ে। ঠিক আছে, কি আর গরিবে? তইলে বিয়া তো দেওন ফরিবো। হ্যাঁ? বিয়া অইবো। তবে এক শর্তে। শর্ত কি? আঁরা যা চাই, যেভাবে চাই, এইভাবে কিন্তু ইতারাত্তুন বিয়া দেওন ফরিবো, নইলে বিয়া অইতো ন। ওরে দুলাভাই, অনেক না, ঠিক আছে। অনে আঁরে তো ছাড়ি দিও দুলাভাই, হ্যাঁ? দিয়ো, জিনিস বাইরিবো, খালি চাপ দিয়ো, জিনিস বাইরিবো। যেগিন যেগিন আঁরা চাইয়ুম, বেগগিন দিয়ন ফরিবো দে, হ্যাঁ? হনো মাফ নাই, হনো মাফ নাই, বুঝছো না? হ্যাঁ, দুলাভাই, ইমরান একদম ঠিক কথা কইছে, হ্যাঁ? ইতার হাতে ফরলে হারো রক্ষা নাই। তোর কি আশা হন না? ওমা, অনরে আর মিছা হইয়ুম না, কি হন? ঠিক আছে, তাহলে চলো। হ্যাঁ? হন্ডে? মাইয়ার বাড়িত, মাইয়া চাইবার লাই। মিষ্টি দিয়েরে মাথার। আমাদের বেয়াইন আসলো না যে? ও, ইমরান ভাই আসতে পারে না আর কি, হ্যাঁ? ওই প্রেশারটা বাড়ি গিয়ে তো, এই জন্য আসতে পারে না আর কি। সমস্যা নাই, আঁরার মুরব্বি দুলাভাই আছে না, ইতে একাই 100। হ্যাঁ, আপনি একাই 100। আমার বড় ছেলের বিয়েতে আর কি, বুঝছেন, ওই মেয়ে দেখার সময় আমরা মিষ্টি নিয়ে গেছিলাম 5 মণ। আর এই যে ফল ফ্রুটস, পুরো একটা ট্রাক ভর্তি। ওই তো বুঝছি, আপনাদের বিশ্বাস হচ্ছে না। হ্যাঁ, হবে না তো, না হওয়ার কথা। এসব চাটগাঁইয়া কারবার আপনারা বুঝবেন না তো, সেটাই। কোনো কিছুতে আমরা কমতি রাখি নাই, বুঝছেন? হ্যাঁ, ঠিক বলছো যে, আমাকে ইমরান মামা বলে দিছে যে আমরা যেহেতু কোনো কিছুতে কমতি রাখবো না, আপনারাও কোনো কমতি রাখবেন না, এই আর কি। আরে না, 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 কমতি কেন হবে? আমাদের তো একটাই ভাগ্নে, হ্যাঁ? এই ভাগ্নির বিয়েতে খরচ না করলে কার বিয়েতে করবো? আচ্ছা, ইমরানের মা তো বলেছে আপনাদেরকে, বরযাত্রী আসবে কিন্তু 4000। না, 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 3000 বলছিল তো। না, না, একটু বাড়বে এখন, বুঝছেন? 4000 আসবে। কি করব বলেন, কারে পালাই কারে বলি? আরে, আমাদের গোষ্ঠী তো অনেক বড়, তার উপরে পাড়া প্রতিবেশী, মহল্লার মানুষ, বলতে তো হবে। কি বলেন বিয়াইন সাহেব? জি। এই তো, বুঝেছে, উনি বুঝেছে। বড়দিন ধরে চিটাং আছে তো, আস্তে আস্তে চিটাংয়ের হাবভাব টের করতে পারছে। আচ্ছা, কোনো অসুবিধা নেই, সব ব্যবস্থা হবে, আমরা সব ব্যবস্থা করব। ভালো, ভালো, ঠিক আছে। আচ্ছা, এই ছেলেকে একটা তো গাড়ি দেওয়ার কথা না? গাড়ি? ওমা, ওমা, তো একটা এমন ভাবে অবাক হলেন যেন গাড়িটা তো আমরা চড়বো। আরে বাবা, এটা তো আপনার মেয়ের গাড়ি, তাই না? হ্যাঁ, আপনার মেয়েই তো চড়বে, ছেলের গাড়ি মানেই তো মেয়ের গাড়ি, নাকি? না, তা তো ঠিকই, তা তো ঠিকই। এই, চিন্তা করবেন না, আপনারা যা যা ফর্দ দিবেন, আমরা সব দিয়ে দিব। ঠিক আছে, ঠিক আছে, তাহলে তো আর কোনো কথা নাই। কি হঅ? আর কোনো কথা আছে না? না, কোনো কথা নাই। তাহলে মাইয়ারে আইস্তাম হই। মেয়েকে আনার ব্যবস্থা করেন, হ্যাঁ। আপা, যাও তো মেয়েটাকে নিয়ে আসো। আমরা নতুন নতুন আত্মীয়তা করতেছি তো, অনেক কিছু বোঝা হয় না আর কি, হ্যাঁ। সেটাই, সেটাই। আসছি। আয় মা, আয়। ওয়ালাইকুম সালাম, আসো, আসো। আয় মা, বস, এখানে বস। বসো মা, বসো, বসো, বসো। মাশাআল্লাহ, মাশাআল্লাহ। ইয়া, দিও না, পয়সা দিও। আচ্ছা, তুঁই দিও না, তুঁই ওই যে ফোয়ার বাবা, তুঁই দিও। হইছো। মা, নাও, নাও। এটার দরকার নাই। এগুলোই হচ্ছে চিটাঙের বিষয় আর কি, বুঝছো? চিটাঙের কারবার, ও মামা, বইলো না আর এগুলো। আচ্ছা, ঠিক আছে, বিয়াইন সাব। যাও, তুমি ভিতরে যাও, ভিতরে যাও। বাহ। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। হ্যাঁ? বাড়ির পছন্দ ঠিক আছে না? ও, ঠিক আছে। তোমরা, হ্যাঁ। এই, তুমি হ্যালো ভাই, আজ তো খাসি দিয়েছে। দেখাচ্ছে, দেখাচ্ছে। আসল জিনিস কম। দুলাভাই, কি অইছে? হ্যাঁ? কি অইছে দুলাভাই? না, নাই তো। কি, দুলাভাই? থানা, থানা বেক্কিন বন্ধ। থানা বন্ধ, কেউ ন আইবে। এই বিয়া ন মানি। এই বিয়া ন মানি, বেক্কুন চলো, চলো, যাইমগই, আমরা চলে যাব। না, হবে না। বিয়ে হবে না মানে কি? আরে, আপনারা তো মানুষকে ঠিকভাবে আপ্যায়ন করতে পারছেন না, ঠিকভাবে খাওয়াতে পারছেন না, আমাদের মান সম্মান কিছুই থাকছে না। আহা, বিয়াই সাহেব, আপনারা যা যা বলছেন সব তো আমরা করছি, প্রতিটা আইটেম দিছি। সমস্যাটা কই? কি বাদ পড়ছে? কি কি আইটেম দিছেন মানে? প্রতিটা আইটেম দিছেন মানে? হ্যাঁ। কালাভুনা কই? ও বউ, কালাভুনা না ভাই? না। হ্যাঁ, ওখানে লেখা ছিল? কালাভুনা তো লেখা ছিল না। ভাই, আমরা কি ম্যাট্রিক পরীক্ষা দিতে আসছি নাকি আপনাদের এখানে? সব কিছু ঠিকঠাক মতো লিখতে হবে, নাইলে ফেল করবো, হ্যাঁ? লিখার কি আছে? কালাভুনা, কালাভুনা এটা থাকতে হয়, চিটংয়ের ঐতিহ্য। হ্যাঁ, বুঝতে হবে। গরুর মাংস ছিল তো? গরুর মাংস? পানি কতগুলো দিয়ে, আলু দিয়ে মাংস দিলে হলো নাকি? কালাভুনা থাকে নাই, এটা হবে নাকি? ইজ্জত সম্মান শেষ। একদম শেষ, একদম শেষ। না, না, এই বিয়া মানি না আমরা। এই চলো বেক্কুন চলো, চলো তো আঁরা যাইমগই। এরকম ফকির ফ্যামিলির মাইয়া আঁরা ঘরত তুলতাম ন। ফকির মানে? এই, ফকির মানে? ওরা একটা শুরু। আম্মা। এই, এই, রাও, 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 এই, রাও, রাও। তুই হারে ছোটলোক কইদ্দে? এই, তুই হারে ছোটলোক কইদ্দে? এই, এই, তুই কইছিস কাকে? তোর জিব্বা টাইনা আমি ছিঁড়ি ফালাইব। কত বড় সাহস আলাদা তাহলে রে। ইতা আই ফালাইব, ভাই। ভাই, এই, বাবা, আরে কি করতেছেন ভাই? একদম চুপ। চুপ, চুপ। একদম চুপ। মারামারি বন্ধ। না, মা, না, মা। মারি ফেলে মেঘে নাই। না, মা। হ্যাঁ? বন্দুক নামা। কিসে? বন্দুক নামা। হ্যাঁ? বন্দুক নামা। বন্দুক নামা। বন্দুক নামা। হ্যাঁ? নামা কেন বন্দুক? হ্যাঁ? কি অইয়ে? এত মারামারি কে? এত হইছে কে? কি দে? হ্যাঁ? বেক্কুনে তো জানোয়ার ডইল্যা করতে লাগুন কি দে? হ্যাঁ? ইন কি বিয়ে বাড়ি নাকি মানে একটা বস্তি খেলা চলে? বাবা ইমরান, ওরা আমার সঙ্গে খারাপ ব্যবহার করেছে, আমার জিহ্বা টেনে ছিঁড়ে ফেলবে বলছে। আপনি অপমান করেন নাই? আপনি করছেন কি না? আপনাকে আমি ছোটবেলা থেকে অনেক, অনেক মানে ভদ্রভাবে কথা বলছি আপনার সঙ্গে, কোনোদিন বেয়াদবি করিনি। কিন্তু আজকে এটা আমার বিয়ে, আমি বেয়াদবি করতে বাধ্য হচ্ছি। ইমরান। আর বাড়ি দিয়ে। ঠিক আছে। হ্যাঁ? কি নিয়ে অপমান করছে আপনাকে? আর আপনি কি করছেন? আরে সামান্য একটা বিষয় নিয়ে আমাদের চট্টগ্রামের মানুষের কি মারামারি করতে আমরা খুব অভ্যস্ত না? বিয়ে ভেঙে দিবেন কেন? এত এত কিছু দিছে, এগুলো দিয়ে পেট ভরবে না? পুরো একটা আস্ত ছাগল দিয়ে দিছে, ছাগল খাইতে পারবেন না নাকি? না কালাভুনাও লাগবে ছাগলের ভিতরে? এসব কি? কি একটা কি আমরা স্যার গেরা কি? সারাক্ষণ খাওন, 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 খাওন ছাড়া কি আমরা কিছু বুঝি না একটা বিয়ে বাড়িতে? হ্যাঁ? বোরহানি না দিলে বিয়ে ভাঙি দাও, মুরগি রান্না না হইলে বিয়ে ভাঙি দাও, জর্দা না দিলে বিয়ে ভাঙি দাও, খালি বিয়ে ভাঙি দাও। কেন? হ্যাঁ? আমরা কি শুনো? আমরা কি বিয়ে বাড়ির মধ্যে সম্পর্ক করতে আসি না? আমরা কি আনন্দ করতে আসি না? আমরা কি আত্মীয়তা করতে আসি না? সারাক্ষণ কি এইসবের মধ্যেই থাকবো আমরা? বাবা, এত মাথা গরম ন গইজ্জো। ও, বাবা, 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 মাথা ঠান্ডা গরো বাবা। আঁই হইলাম নয় না ফুত, এই তারা এই বিদেশি অক্কলর আঁরার সম্পর্ক ন অইতো। আম্মা, বিদেশে মানে? বিদেশে হন? ইতারা কি দেশের বাইরেত্তুন আইস্যে না? ইতারা তো বাংলাদেশর। আশ্চর্য, আমরা চাটগাঁইয়া ঠিক আছে, আমাদের একটা ঐতিহ্য আছে, সেটাও ঠিক আছে। তাই বলে তো অন্য ডিস্ট্রিক্টের মানুষকে আমরা ছোট করে দেখতে পারি না, নাকি পারি? হ্যাঁ, কথায় কথায় বইঙ্গি, বইঙ্গি, বইঙ্গি কি আবার? আমরা সবাই বাংলাদেশের মানুষ, আমরা বাংলাদেশি। আমাদের কালচার ডিফারেন্ট হইতে পারে, কিন্তু আমরা অন্য কালচার মানুষকে তো অপমান করতে পারি না। আসছি এখানে যুদ্ধ করতে। শুনেন, চট্টগ্রামকে নিয়ে বড়াই করতে হলে সবার সাথে সমান থাকতে হবে, ভদ্র থাকতে হবে। কাউকে ছোট করলে চট্টগ্রাম কখনো বড় হবে না, এটা মনে রাখবেন। একদম ঠিক। কি একটা অঞ্চলের মধ্যে থাকি, এখানে যদি একটা বাপকে একটা মেয়ে বিয়ে দিতে হয়, তাকে তো সর্বস্বান্ত হইতে হয়। হ্যাঁ, একটা মেয়ে বিয়ে দিলে একটা বাপ তো পুরো ফকির হয়ে যায়। ছেলেপক্ষ কি বলে, আমাদের কিছু লাগবে না, কিন্তু মনে মনে সব কিছু চাই। হ্যাঁ, বেডরুমের ফার্নিচার, ড্রয়িং রুমের ফার্নিচার, কোরবানি একটা গরুও দিতে হবে। কেন? এত কিছু দিতে হবে কেন? মিনা, বাপ তুই ঠিক হতা হইয়স। আঁই তোর হতার লগে সম্পূর্ণ একমত। আঁরা ঐতিহ্য, বংশ, এগুলো ফরি থাই, হ্যাঁ? মানুষত্তুন অমানুষ অই গিয়ে গই আঁরা। ইন তো ঠিক ন। ইমরান তো ঠিকই হইয়ে। আঁরার চিটাগাংর কালচার অইলদে বেগ্গুনত্তুন সেরা কালচার। আর আঁরা অইলদে বাণিজ্যিক রাজধানী, কি নাই আঁরার এন্ডে? আমাদের উচিত সবার মধ্যে একটা মিল মহব্বত করে থাকা। এইভাবে যে আমরা একজন একজনকে অপমান করতেছি, এটা একদম ঠিক হইতেছে না। আমরা অনেক ভুল করতেছি আব্বা। উনন, যা অইয়ে অইয়ে। অনরা যদি এই বিয়া মানি ন লন, অনরা যদি ঠিক ন অন, আঁই এত্তিরি। জেরিনরে লইয়েনে আঁর দু চোখ যেদিক্কে যায়, আঁই এক্কে যাইমগই, আঁই যাইমগই, চলো। কি হদ্দে? ও বাবা, আর ফোন না তাইলে, আর কেন বেচিম দে? আর কিছু লাগতো না, আর কিছু লাগতো না। কিয়র ভিতরে হেতিয়া, কিয়র ভাঙ্গে? ইবা লক্ষ্মী, ইবা বড় হয়, ইবা লক্ষ্মী বউ। আর কিছু লাগতো না, হনো খানি লাগতো না, কিছু লাগতো না, হনো খারাপ না লাগতো না। ও বাবা, বউ ফাই গেই, বউ ফাই গেই, আর কিছু লাগতো না। আচ্ছা না? ও মুখ তোর, ওরা মিছা হইতে না, ফুত। আঁই কিল্লাই মিছা হইতাম? আঁই বউ ফাই গেই, আর কিছু লাগতো না। আর কিচ্ছু লাগতো না, কিচ্ছু লাগতো না। কি লক্ষ্মী বউ, চাছো না? চাছো না কি লক্ষ্মী বউ? ঠিক অই গিয়ে। এই দুলাভাই, ঠিক অই গিয়ে। ভুল আসলে আঁর, আঁর মাফ চাওন উচিত। ভাই, ভাই, আপনি কই ভাই? আমি আতিক্কা মাথা গরম করে ফেলেছি যে, আমাকে আপনি মাফ করে দেন। আরে না, না ভাই। মাফ করে দেন। ও দুলাভাই, আসলে হয়েছে যে কি, মানে, বিয়ে শাদীর মধ্যে নাকি 1000 কথা হইতে হয়। এই মনে করেন যে কিলাকুলি, ঘুষাঘুষি, মন খালাখালি, এগুলো হচ্ছে 1000 কথা। এখন 1000 কথা মনে হয় শেষ। তোরে ফিছত্তুন ডাহি তুই ন দিস আর ফাঁকি, বানাইয়ুম তোরে আঁই আঁর প্রেমর পাখি রে। তোরে ফিছত্তুন ডাহি তুই ন দিস আর ফাঁকি, বানাইয়ুম তোরে আঁই আঁর প্রেমর পাখি রে। মন আঁর লই গেইয়ি ন দে আঁরে ঠিকানা, কিছু ন গরিও বানাইয়ি রে দিবানা। ওরে আঁর হামলা, কি ফিরিত শিখাইলি, বুকগান আঁর হা হা গরে তুই তো ফিরি ন চাইলি। ওরে আঁর হামলা, কি ফিরিত শিখাইলি, বুকগান আঁর হা হা গরে তুই তো ফিরি ন চাইলি। তোর চোগর সামনেদি আঁই আঁডি যাই, মন ন মানে হনো মিক্কে আঁই নিরুফাই। তোর চোগর সামনেদি আঁই আঁডি যাই, মন ন মানে হনো মিক্কে আঁই নিরুফাই। মন আঁর লই গেইয়ি ন দে আঁরে ঠিকানা, কিছু ন গরিও বানাইয়ি রে দিবানা। ওরে আঁর হামলা, কি ফিরিত শিখাইলি, বুকগান আঁর হা হা গরে তুই তো ফিরি ন চাইলি। ওরে আঁর হামলা, কি ফিরিত শিখাইলি, বুকগান আঁর হা হা গরে তুই তো ফিরি ন চাইলি। ব্যাপারটা যখন খাওয়ার, জাস্ট এনজয়। আর সয়াবিন তেলটা নিশ্চিন্তে ছেড়ে দিন আমাদের হাতে। পুষ্টি, ভালো খান, ভালো থাকুন।